อย่าร่วมวงกับพวกมักจับผิด อย่าผูกมิตรกับพวกเว้าบ่ดี อย่าคลุกคลีกับพวกขี้อิจฉา อย่าคบหากับพวกแล้งน้ำใจ อย่าอยู่ใกล้ซุมเห็นแก่โตเด้อ หมาแว้งกัดคนแปลกหน้า แต่คนแว้งกัดคนฮู้จักกัน หมาแว้งกัดคนแปลกหน้า เพื่อปกป้องเจ้าของของมัน แต่คนแว้งกัดคนฮู้จักกันเพื่อโตเจ้าของ คนกับหมาแตกต่างกันตรงที่ หมาเป็นหมาตั้งแต่ต้นจนจบ แต่คนอาจบ่แม่นเสมอไป อาจเป็นสัตว์อื่นก็ได้ ถ้าจิตใจโหดร้าย อยู่ให้ถืกที่ ดีให้ถืกคน เพราะความจริงใจของเฮาเนี่ย มันบ่แม่นของราคาถืก บ่แม่นผู้ใดสิหยิบไปใช้ก็ได้ แล้วเฮาก็บ่จำเป็นต้องไปพิสูจน์คุณค่าของเจ้าของซ้ำๆ ให้ผู้ใดเห็น เพราะถ้าเขา